संभाल के बोलू बिशुनपुरी छोड़े दर्द के गाल के एक पानी कम जोर सच्ची सोना कर जो लोड सह नहीं पाई दे ठुक करे हमर दोनों बैलून साला धुक धुक करे हमर दोनों बैलून ऊपर वाला धुक धुक करे बर्थिंग में पानी डालो ওয়াও এটা অ্যাসাম ডান্স ছিল কিন্তু হিমুল তারা কিন্তু নিত্য খুশি হয়ে ওনাকে পুরস্কৃত করবে যেটা বাবা শাহিবুল ইসলাম খারিজা গোল্লা বিশিষ্ট সমাজসেবক শাহিবুল ইসলাম ভাই ওনাকে পুরস্কৃত করবেন অসংখ্য ধন্যবাদ জানাই শাহিবুল ইসলাম ভাইকে একজন নিঃসন্দেহে কিন্তু একটা ক্রীড়া প্রেমিক মানুষ যদি মাঠে কিন্তু শাহিবুল ভাইকে দেখা যায় খারিজা গোল্লা থেকে ছুটে আসছেন